โยมมาแต่ทางใดข้างล่างนะ อนุโมทนาเนาะ อนุโมทนาขึ้นมาเยี่ยมชม ขึ้นมาเบิ่งวัดบ้านเฮาเนาะ เป็นจั่งใด บ่ได้มาเห็นโดน มาซอยกันพัฒนาบ้านตาเฮาให้มันเจริญรุ่งเรืองนั่นล่ะ โยม หลังจากที่แล้วนี่เนาะ พระคุณเจ้ารับอาหารแล้ว แม่ชีรับอาหาร หมู่เฮากะไปรับอาหารต่อจากแม่ชีเลย เสสังมงคล เคยขึ้นมาอยู่เด้เนาะ เคยขึ้นมาเรื่อยอยู่เนาะ โอ้โห ลูกเขยแม่ใหญ่ไข่ มีสองลูกเขย ลูกเขยหล่า โอ้ แม่ใหญ่ไข่นี่ลูกหลานหลายตั๊วนี่ เหลนพร้อม มีเหลนนำ โอ้ ได้แท้เนาะ แม่ใหญ่ไข่ ยังว่าคันเว้าไปเนาะ แทบจะเป็นบุญของแม่ใหญ่ไข่เด้ เพิ่นค้ำภูฝ้าย บุญจั่งใด บุญบวช บุญบวชเข้ามาอยู่เทิงภูฝ้าย บางเทื่อเฮาแนมบ่เห็นดอกยายว่ามันได้อิหยัง แต่อานิสงส์ที่มันได้ก็เห็นจั่งซี้ล่ะ หมู่แม่เต้เอ้ย เพิ่นก็ขึ้นมาเฮ็ดกับข้าวกับน้ำ หมู่ลูกหลานจั่งซี้ ก็ขึ้นมาเฮ็ดบุญสุนทาน ขึ้นมาเยี่ยมมายามหมู่ลูกหลานตาเฮา คันสมมุติว่ายายบ่ขึ้นมาอยู่บวชจั่งซี้นี่ บางเทื่อเนาะ เฮาก็บ่ฮู้ บางเทื่อก็อาจจะบ่เห็นพี่เห็นน้อง เห็นลูกเห็นหลานจั่งซี้ก็ได้ มันก็เหมือนเป็นบุญยาย นี่แหละ บางเทื่อเฮาบ่ได้เห็นอานิสงส์ของการบวช การบวชมันสิเห็นอานิสงส์แนวใด บวชมาก็คือจั่งคือเก่า คือเก่าอยู่ บางทีเนาะ การที่เราหาอยู่หากินอยู่ข้างนอก การที่เฮาอยู่เป็นโยมอยู่ข้างนอก เฮาก็ได้ อย่างแท้ก็ได้ปอนเงินให้กัน หาเงินให้กัน เว้าสู่กันฟังอันนั้นอันนี้ ดีบ่ดีบ่มีสิ่งดีๆ เกิดขึ้นซ้ำ มีแต่จ่มให้กัน แม่นบ่ยาย อยู่เฮือนก็มีแต่ฮ้ายให้ลูกให้หลาน อยู่เฮือนก็มีแต่จ่มให้ลูกให้หลาน ก็แทนที่จะมีแต่สิ่งดีๆ เกิดขึ้น แต่พอเรามาบวชอย่างนี้ เห็นบ่ พอเฮามาบวชขึ้นมาปุ๊บนี่ ลูกหลานพี่น้องอิหยังต่างๆ ก็ได้ขึ้นมา ได้หล่อเลี้ยงชีวิตจิตวิญญาณ ได้เว้านั่นเว้านี่สู่ฟัง หมู่ลูกหลานเพิ่นขึ้นมาก็เห็นแม่ใหญ่เพิ่นนุ่งขาว เซาะใสขึ้น โอ้ เพิ่นผ่องใส เพิ่นแข็งแรง ลูกหลานมาเห็นก็มีแฮงแม่นบ่ อันหมู่ลูกหลานเห็นคุณแม่คุณยายเพิ่นมาอยู่จั่งซี้ มันต่างกันได๋กับการที่เห็นแม่อยู่เฮือนอิหยังจั่งซี้ ก็คิดฮอดอยู่ ก็คิดอยากให้ไปอยู่นำอยู่ แต่ว่าพอไปอยู่อีหลีมันบ่สำบายใจ คือจั่งอยู่ในศาสนาจั่งซี้ดอก อยู่ก็จักสิอยู่จั่งใด อยู่โซโซเซเซอยู่ บ่มีศีล บ่มีธรรม บ่ได้ประพฤติปฏิบัติ บ่ได้สวดมนต์ คุณงามความดีอิหยังก็จักสิได้เฮ็ดน้อยหลายส่ำใด แต่ว่าพอมาอยู่ในศาสนาจั่งซี้ มันอยู่ด้วยคุณงามความดีอยู่ตลอดเวลาซี้ อันยกตัวอย่างเนาะ ยกตัวอย่าง บ่ยกอื่นไกลดอก บ่ยกอื่นไกล เหมือนไอ้กีจั่งซี้ ไอ้กีเพิ่นบวชเข้ามาใหม่ สามเณรเพิ่นบวชเข้ามาใหม่ พ่อแม่พี่น้องเพิ่นก็ได้ขึ้นมา ได้ขึ้นมาเยี่ยมยามถามข่าว จากที่บ่เคยเข้าวัดก็ได้เข้าวัด จากที่บ่เคยกราบพระก็ได้กราบพระ จากที่บ่เคยเฮ็ดบุญก็ได้เฮ็ดบุญ บัดนี้มาถึงพระอาจารย์จั่งซี้ พระอาจารย์ก็บ่ฮู้ดอก พระอาจารย์ก็บ่ได้เฮ็ดหยังดอก พระอาจารย์ก็บวชมาแล้วก็ประพฤติปฏิบัติธรรมดาของกิจของความเป็นพระนี่แหละ บ่ได้มีหยัง แต่สิ่งที่ได้คืออะไร ได้ไม่กี่ปีโยมแม่ก็เข้ามาบวชในพระศาสนา ได้ไม่กี่ปีโยมพ่อก็เข้ามาอยู่วัด ได้ไม่กี่ปีไอ้กีซึ่งเป็นญาติพี่น้องเพิ่นก็เข้ามาบวชมาเรียนรู้ศึกษานำ พี่น้องจากที่เพิ่นบ่เคยมีที่เพิ่ง พี่น้องเฮาจากเพิ่นที่เคยตกทุกข์ได้ยาก เพิ่นบ่สำบายอกบ่สำบายใจ เขาก็ขึ้นมากราบเฮา ขึ้นมาปรึกษา ขึ้นมาคุยนำเฮา รับธรรมะจากเฮาไป เพิ่นก็ได้ความสบายใจกลับไปในการใช้ชีวิต ในการต่อสู้กับการใช้ชีวิต นี่แหละอานิสงส์ของการบวชนี่ มันไม่ได้เลี้ยงแค่เงินแค่ทอง ไม่ได้เลี้ยงแค่ฐานะ ไม่ได้เลี้ยงแค่ปากแค่ท้อง แต่จิตวิญญาณของเราจริงๆ มันต้องการหล่อเลี้ยงจิตใจ ซึ่งผู้ใดล่ะสิให้กันได้ยาย เฮ้ยยาย เฮ้ยโยม ผู้ใดล่ะสิให้กันได้ในการหล่อเลี้ยงจิตใจ หล่อเลี้ยงจิตวิญญาณ ถ้าไม่ใช่ผู้ประพฤติปฏิบัติ ถ้าไม่ใช่นักบวชในการประพฤติปฏิบัติ จนเข้าใจชีวิตจิตวิญญาณ มันถึงจะแนะนำกันได้ ถึงจะบอกกันได้ นี่แหละคือในส่วนที่พระอาจารย์ได้เห็นอานิสงส์ของมัน บางทีเราอาจจะไม่คิดอะไร แม่ใหญ่เนาะ ยายไข่เนาะ บางเทื่อเฮาบ่ได้คิดอีหยัง คือคิดอยู่ยาย คิดอยากสึกอยู่บ่ มีอยู่บ่ บ่แน่นอน สึกไปหยังปานนี้แล้ว อายุเท่าใดแล้วปีนี้ ฮะ 82 ห่วย สึกไปแล้วมันสิอยู่ได้อีกจักปี ฮะ สึกไปสิรวยอยู่บ่ กาว่าแหม คันสึกไปแล้วสิรวยบ่ กาว่า ฮะ คันสึกไปแล้วรวยสิให้สึกอยู่ยาย จั่งสิได้เอาปัจจัยมาถวายอุปถัมภ์อุปถากสร้างวัดสร้างวา พัฒนาวัดเฮา อันนี้มันบ่จั่งซั้นยาย มันบ่แม่นเรื่องเงินเรื่องทองเรื่องหยังดอก แต่ว่ามันเรื่องของจิตวิญญาณของเรา เพราะว่าข้างนอกนี่มันไม่แน่นอน แม่นบ่โยม โยมผู้อยู่ข้างนอกนะ ผู้ใช้ชีวิตอยู่ข้างนอก ชีวิตมันบ่แน่นอนเลยเด้เนาะ ตกสูงตกต่ำ มันกะเกณฑ์อะไรไม่ได้เลย ทั้งๆ ที่เราเป็นมนุษย์เงินเดือน ทั้งๆ ที่เราเป็นคนหาเช้ากินค่ำ บางทีเราคิดว่ารายได้เรามันได้แค่นี้แค่นี้ เราวางแผนชีวิตไว้ว่าสิ้นเดือนจะจ่ายค่านั่นค่านี่ ค่าใช้จ่ายของเรามันจะเป็นจั่งซั้นจั่งซี้ แต่บางทีฉุกละหุกขึ้นมา อ้าว รถยางแตก เอา ฉุกละหุกขึ้นมา เอา รถเพรถพัง ฉุกละหุกขึ้นมา เอา บ้านเพบ้านพัง ฉุกละหุกขึ้นมา ป่วยเจ็บไข้ได้ป่วยขึ้นมา การวางแผนของเรามันไม่ได้เป็นไปตามที่เราคิดไว้เลย มันบ่แน่นอนอีหยัง อันนี้คือการใช้ชีวิตเพียงหยาบๆ เด้ตัวนี้ แล้วถ้าพูดถึงจิตวิญญาณของเราล่ะ จักมื้อใด เฮาบ่ฮู้เลย มื้อตายของเฮามันสิเป็นจั่งใด ถ้าเกิดว่าตอนเฮาตาย เฮาตายด้วยจิตที่เป็นอกุศล ตายไปด้วยความที่จิตใจเฮาบ่ดีบ่งามนี่ แน่นอนไอ้ทุกคติมันก็เป็นที่ไป หม่องบ่ดีมันก็เป็นที่ไปที่เกิดของเฮา แทนที่เราเกิดมาเป็นคนได้สร้างกุศลคุณงามความดีมาทั้งหมดแล้วนี่ ก็แทนที่มันสิได้คุณงามความดีที่เฮาเฮ็ดนี่มาหนุนส่งชีวิตกายใจของเฮาให้มันเกิดไปในภพภูมิที่ดี แต่กลับกลายเป็นว่าอกุศลแค่เพียงน้อยนิดมันกลับทำให้ฉุดลากเราลงไปสู่ที่ต่ำ การอยู่ในศีลในธรรมนี่มันเป็นการพาให้พวกเราอยู่ในกุศล พาให้เฮาอยู่ในกุศลคุณงามความดี บ่ให้ไปเฮ็ดชั่ว คืออยู่เป็นพระจั่งซี้ แน่นอนมันปิดกั้นอกุศลหลายๆ สิ่งหลายๆ อย่าง เป็นพระเป็นนักบวชจั่งซี้ มันสิไปฆ่าสัตว์ก็บ่แม่นละ มันสิไปป้อย สิไปด่า สิไปฆ่าผู้ใดมันก็บ่แม่นแล้ว สิไปลักของไผมันก็บ่แม่นแล้ว มันเป็นเครื่องอยู่ให้เรานี่อยู่กับกุศล เป็นเครื่องอยู่ที่ปิดกั้นไม่ให้เราไปทำอกุศล มันจึงเป็นที่ที่ปลอดภัย คันเว้าง่ายๆ ในเพศของความเป็นนักบวชของเฮา นี่แหละคืออานิสงส์ของมัน เนาะ อันนี้ก็ปรารภสู่หมู่เฮาฟัง ในเรื่องของที่หมู่เฮาได้มาร่วมกันในการสร้างกุศลคุณงามความดีในการครั้งนี้เนาะ ส่วนในเรื่องของกิจกรรมข้อวัตรปฏิบัติของพวกเราเนาะ หลวงพี่วีเด้อ หลวงพี่วีก็รับหน้าที่ในส่วนของการทำวัตรอย่างนี้แหละเด้อ เช้าเย็น เช้าเย็นอะไรต่างๆ พวกเราก็มาร่วมกัน ที่อธิษฐานจิตไว้จะทำวัตรสวดมนต์ ที่อธิษฐานจิตไว้จะทำข้อวัตรปฏิบัติของเรา เราก็รักษาข้อวัตรของเราไว้ รักษาอธิษฐานจิตของเราไว้ให้มันมั่นคง ให้มันจนมันมีความรู้สึกว่ามันเป็นปกติในการปฏิบัติของเฮา ส่วนหน้าที่ในการที่พวกเราดูแลข้อวัตรหลังจากที่เราบิณฑบาตขึ้นมา หลวงพี่วีก็รับหน้าที่เหมือนเดิมแม่นบ่ ทั้งห้องน้ำเอย ทั้งรอบศาลา ทั้งด้านเดินหม่องหั้นเนาะ หลังจากที่ เพราะว่ารูปอื่นเพิ่นก็มีหน้าที่ได้จัดแจงไปให้เมื่อวานนี้แล้ว อันนี้ก็ให้รับผิดชอบในส่วนของข้อวัตรของเรา แล้วก็จะได้ชี้แจงในการประพฤติปฏิบัติไปเรื่อยๆ ในการอยู่ร่วมกัน บัดนี้เนาะ หลังจากที่ฉันเสร็จวันนี้ หลังจากที่ฉันเสร็จวันนี้ก็ขอความร่วมมือทางพระคุณเจ้าสามเณรอีกครั้งหนึ่ง ว่าพ เพราะว่ารูปที่ให้ถ่ายไปมื้อวานมันใช้บ่ได้ ถ่ายรูปหมู่ เพราะว่าเพิ่นให้ถือป้ายด้วย ให้ถือป้ายว่าภิกษุมีกี่รูป กี่รูป ปริ้นให้หรือยังฟอส ที่พระอาจารย์ส่งป้ายให้ปริ้นน่ะ มันคือบ่อ่านเมสเซนเจอร์ ฮะ อยู่แช่อยู่ห้องคอมอยู่ก็บ่เบิ่งบ่อิหยัง มันอยู่ใกล้เน็ตอยู่ แต่ก็ทำไมถึงไม่ดู โทรศัพท์อะไรเราเป็นเครื่องอำนวยความสะดวก เอาไว้ติดต่องาน เอาไว้โทรหา ว่าไปช่วยตรงนั้นตรงนี้หน่อยเด้อ ไปดูตรงนั้นตรงนี้หน่อย ฟืนไฟน้ำตรงนั้นมันแตกไปต่อหน่อยเด้อ เอาไว้โทรคุยกัน ไฟตรงนั้นมันช็อตไปดูหน่อย สายไฟตรงนี้มันขาด ง่าไม้หม่องหั้นมันหนีบ หม่องนี้มันหัก เราเอาไว้ติดต่อสื่อสารกัน บ่แม่นเอาไว้เบิ่งติ๊กต็อก บ่แม่นว่าเอาไว้เบิ่งยูทูบ บ่แม่นว่าเอาไว้เบิ่งซีรีส์ใด เป็นพระเป็นเณร เอาไว้ติดต่อสื่อสารกัน อันนี้จะติดต่อสื่อสารติดต่อไม่ได้ พอถึงงานด่วนงานอะไรติดต่อไม่ได้ บอกว่าไม่มีเน็ต แต่ผัดยามเบิ่งซีรีส์ผัดมีเลยบ่ ผัดเน็ตจักมาแต่ไส มันหมายความว่ายังไง ทุกคนเลยเด้ ทั้งพระคุณเจ้า ทั้งสามเณร ทั้งแม่ชีนี่ เราเอาไปทำสิ่งที่ไม่มีประโยชน์ เรายังเอาไปทำได้ แต่เรามาทำในสิ่งที่เป็นประโยชน์ ทำไมเราถึงทำไม่ได้ ไม่ว่าใครเด้ เพราะฉะนั้นก็ดูในเรื่องของการใช้สอยเครื่องมือสื่อสาร เราเอามาใช้ให้มันเป็นประโยชน์ ไม่ใช่ว่าเราเอามาใช้ตามใจของเรา โทรศัพท์ไม่รู้กี่เครื่อง แท็บเล็ตอีกต่างหากอีก อะไรอีก เราก็ดูได้ เราจะได้สร้างประโยชน์ มันจะได้ทันเหตุทันการ ในเรื่องของความเป็นอยู่ของเรา แล้วก็หลังจากที่ถ่ายรูปเสร็จอะไรเสร็จเรียบร้อยเนาะ หลังจากฉันเสร็จเนี่ย ก็หลวงพี่วีเด้อ ไปแต่งกันเสานางเลี้ยงคือเก่าล่ะ แต่งไปเรื่อยๆ จนกว่าจะเสร็จแล้ว พอเสร็จแล้วจะได้บอกให้หลวงพ่อท่านมาเอาไป หลวงพ่อจังหวัดเพิ่น ส่วนต้อมเด้อ ต้อม พี่เมา แล้วก็หลวงพี่กีเด้อ เดี๋ยวขึ้นไปดูที่ไอ้นี่ หลวงพ่อ เพิ่นเฮ็ดบ่ทันแล้วแม่นบ่ ไอ้หม่องชาน เหลือแต่บันได เพิ่นทาสีแล้วบ่ แล้วทาสีนำเด้อ ทาสีตามอันนี้ มีแปรงมีอะไร แล้วก็ทาสี ไปทาสี เดี๋ยวพระอาจารย์อาจจะได้ไปดูด้วย แต่ไม่รู้จะดูด้วยได้แค่ไหน เพราะว่าวันนี้ช่างไฟ ช่างโซลาร์เซลล์ก็ว่าจะมาดูอีก เดี๋ยวพระอาจารย์สิไปเบิ่งนำ พอเณรกายบ่ สิมาบ่ พระอาจารย์ก็โทรหาอยู่ได้ ก็ตั้งแต่มื้อวานมื้อก่อน แต่มันก็ยังไม่เห็น คือว่าล่ะ ไหล มันไหลอยู่ มันไหลอยู่ ทำไมจะไม่ไหล เพียงแค่ว่าเราไม่รู้มัน ไอ้หมายถึงอยู่ครัวมันบ่ไหลแม่นบ่ อยู่ข้างหน้าก็บ่ไหล ไฟดับบ่ ไฟดับอยู่บ่ อ๋อ เดี๋ยวไปดู ไม่น่าจะมีปัญหาอะไร แต่ว่า แม่นมอเตอร์อันนั้นบ่น้อ แม่นมอเตอร์อันนั้นเลยบ่ ในปั๊มเลยบ่ คือว่า อันว่า อันเสียงอื้อๆ น่ะ มันเสียงอินเวอร์เตอร์ที่โซลาร์เซลล์ของเฮา นี่แหละ เราต้องเรียนรู้ศึกษาด้วย บางทีพอมีอะไรเพพังขึ้นมา มีแต่เจ้าอาวาสผู้เดียว เราต้องเรียนรู้ศึกษาด้วย เดี๋ยวไปดูด้วยกัน เดี๋ยวไปดูด้วยกัน จะได้รู้ พอเหมือนตอนที่พระอาจารย์ไปปฏิบัติเที่ยวนั่นแหละ อันโซลาร์เซลล์กับแผงก็ตากแดดไว้ซื่อๆ แหม แต่ว่าอินเวอร์เตอร์มันไปปิดไว้ เพิ่นก็มาจ่มว่าค่าไฟคือแพงแท้ 14,000 15,000 มันสิบ่ฮอด 14,000 15,000 จั่งใด แต่เฮามีโซลาร์เซลล์ แต่เฮาไปปิดไว้นั่นแหม เพิ่นว่ามันกินไฟย้อนโซลาร์เซลล์ เพิ่นว่า เอ้า ก็โซลาร์เซลล์ตั๋วมันมาซ่อยให้มันลดค่าไฟ ว่าซั่น พระอาจารย์มาฮอด ผ่านไปปีหนึ่งมาฮอด เอ้า อันโซลาร์เซลล์นี่มาปิดไว้เฮ็ดหยัง ซั่นใด บางทีมันไม่ใช่ปิดไว้หรอก บางทีมันไม่มีคนไปดู บางทีไฟแผงมันแห้งเกิน ไฟแผงมันแห้งเกิน ไอ้อินเวอร์เตอร์มันก็อะลาม พออะลามมันก็บ่มีไผไปสนใจ บ่มีไผไปใส่ใจ หาเงินใช้ค่าไฟไปติล่ะหมู่โยมบาดนี้ เอาเงินมาแต่ไสล่ะบาดนี้ แนวเฮาบ่ซ่อยกัน นั่นแหละ บางทีเราอยู่ก็อยู่ซื่อๆ เหมือนน้ำเหมือนกัน น้ำเหมือนกัน จนว่าน้ำมันเบิดแท่ง จั่งค่อยบอกว่าน้ำบ่ไหล เอ้า ก็เราไม่เคยไปดูเลยว่าน้ำมันขึ้นแท็งก์หรือไม่ขึ้นแท็งก์ เฮาบ่เคยไปเบิ่งเลยแหม แล้วน้ำเบิดแท็งก์ เฮาจั่งว่าน้ำบ่ไหล มันไม่ใช่แล้ว เราต้องเช็คตลอด เราต้องเช็คตลอด เราต้องดู เหมือนพระอาจารย์ก็เดินดูตลอดเด้ เดินดูน้ำเป็นยังไง เดินดูไฟเป็นยังไง มันเป็นยังไง ทุกเช้าทุกเย็นเนี่ยเราต้องเดินดู เราต้องเช็คดู เราดูไม่ได้ เราก็บอกเณรบอกอะไรก็ได้ ไปเบิ่งเบิ่งเป็นจั่งใดหม่องหั้นหม่องนี้ ไม่ใช่ว่าอยู่ไปอย่างนั้นได้ เพราะว่าอะไร ทุกสิ่งทุกอย่างในการใช้ บ่ว่าอุปกรณ์ บ่ว่าอิหยังล่ะ ทุกสิ่งทุกอย่างมันมีความเสื่อมของมัน ทุกสิ่งทุกอย่างมันมีอายุของมัน ทุกสิ่งทุกอย่างมันมีการชำรุดทรุดโทรมของมันทุกอย่างนั่นแหละ เพราะฉะนั้นมันก็ต้องอาศัยการดูแล อาศัยการรักษา ต้องซ่อยกันเบิ่ง ซ่อยกันแยง มันถึงจะเท่าทัน ไม่ใช่ว่ามีปัญหาแล้วเราค่อยไปแก้ เราก็ดู บางทีพระอาจารย์คนเดียวมันก็เบิ่งบ่ทั่วได้ยาย เฮาต้องซ่อยเบิ่งกัน พระอาจารย์เบิ่งบ่ทั่วอีหลี ต้องยอมรับ วัดเรานี่มันกว้าง มันกว้าง เราก็ต้องแบ่งเบาภาระกันในส่วนอื่นส่วนใดที่พวกเราต้องดูแลรักษา ก็คือในส่วนนี้ แล้วก็ชี้แจงอีกเรื่องหนึ่งเนาะ ชี้แจงก็คือเมื่อวานได้มีโอกาสประชุมกับท่าน สส. ท่าน สจ. ก็พูดคุยในเรื่องของ เพิ่นอยากจะพัฒนาภูฝ้ายของเราให้มันเป็นสถานที่ที่มันเจริญขึ้นมา เป็นสถานที่เป็นแลนด์มาร์คที่คนรู้จัก ที่คนได้เห็น ได้รู้ ได้เข้าใจ ได้มาศึกษาเรียนรู้ เพิ่นก็จะเชิญรัฐมนตรีกระทรวงการท่องเที่ยวมาในวันที่ 6 นี่ อีกบ่โดนได้ยาย วันที่ 6 นี่ก็เลยจะให้ท่านมาถวายเทียนพรรษา แล้ววันนั้นเพิ่นก็จะ ถ้ารัฐมนตรีมา แต่ว่าถ้าคนมันมาน้อยมันก็ไม่คือ ทาง สส. เพิ่นบอก เพิ่นก็อาจจะขอความร่วมมือทั้งนักเรียน ทั้งโรงเรียน ทั้งอิหยังต่างๆ ทั้งญาติโยมพี่น้อง มาร่วมกัน มาโฮมกันในวันที่ 6 นี่ เป็นการถวายเทียนพรรษาของท่านรัฐมนตรี บัดนี้สิ่งที่เฮาสิต้องได้เตรียมก็คือหนึ่งนะ ในเรื่องของสถานที่หมู่เฮา ในเรื่องของโต๊ะเก้าอี้อะไรต่างๆ ก็จัดโต๊ะจัดเก้าอี้เหมือนที่เราจัดวันกฐินนั่นแหละ รัฐมนตรีเพิ่นบ่นั่งพื้นคือเฮาได้ แล้วก็ในเรื่องของเห็น สส. เพิ่นบอกให้ปักธงบ่ เพิ่นบอกว่าให้ปักตุงหน่อย เพิ่นว่า บางเทื่อมันก็บ่คือ คันว่ามาแล้วบ่มีหยัง แล้วก็เรื่องอาหารการกินทีนี้ เรื่องอาหารการกินวันนั้นคนจะมาเยอะ แค่ลำพังโต๊ะบิณฑบาตนี่พระอาจารย์ว่าอาจจะไม่พอ แล้วก็ต้องมีโต๊ะแขกผู้มีเกียรติอีก อาจจะสี่ห้าโต๊ะ หรือหกโต๊ะเจ็ดโต๊ะอะไรตั้งไว้ให้เพิ่น ในรัฐมนตรีเพิ่นสิมากินข้าวกินน้ำ แล้วเพิ่นก็จะย่างเบิ่งสถานที่ แล้วก็ในส่วนของเรื่องงบประมาณที่จะมาพัฒนาภูฝ้ายของเรา ก็หลายส่วนหลายอย่างที่พระอาจารย์เสนอไป ก็ที่พระอาจารย์อยากได้ด่วนๆ ก็คือเรื่องของลานธรรม อยากให้มันเสร็จเรียบร้อย แล้วก็เรื่องของการบูรณะปราสาท เราอาจจะไม่ได้สร้างปราสาทขึ้นมาใหม่ แต่เราอาจจะทำให้มันเป็นแลนด์มาร์คที่มันดูโล่งหูโล่งตา มันน่าเข้าไปดูเข้าไปชมหน่อย จั่งซั้น แล้วก็ในส่วนของไอ้เขื่อนอ้อมภูเขาจั่งซี้ อยากจะให้มันสำเร็จเร็วๆ ในเรื่องของสามส่วนนี้ มันจะได้เรียบร้อยสักที แต่ว่าทางพอคุยกันไป เพิ่นก็บอกว่าต้องรอเวลาหน่อย ต้องรอเวลาหน่อย แต่สิ่งที่เห็นแล้วของบแล้วมันได้ชัวร์ๆ เลยก็คือ ไม่ว่าจะเป็นวัด ไม่ว่าจะเป็นสถานที่ ไม่ว่าจะเป็นอุทยาน ไม่ว่าจะเป็นป่าไม้ หรือว่าที่ไหน พอของบสร้างสกายวอล์กนี่ เพิ่นว่ามันได้ทุกที่ มันไม่เคยมีที่ไหนไม่ได้ เพิ่นบอก เพิ่นก็เลยว่า หลวงพ่อเพิ่นก็เลยพาย่างไปเบิ่งหม่องเฮ็ดสกายวอล์ก ว่าจะจุดไหนจุดไหน แล้วก็จะให้ช่างเพิ่นก็มาวางแผน มาเขียนแบบเขียนอะไร ก็ไม่รู้ว่ามันจะทันไหมในวันที่ 6 นี้ แต่ก็ให้เพิ่นจัดการ ให้เพิ่นเป็นธุระทางท่าน สส. ทางท่าน สจ. แล้วพวกเราก็จะดูแลในเรื่องของสถานที่อะไรต่างๆ ตรงนี้เราก็ต้องดู ก็ต้องช่วยกัน ในการทำหน้าที่ตรงนี้ ก็วางแผนเด้ วันงานที่จะเกิดขึ้น เราจะทำอะไรบ้าง จะอิหยังแหน่อะไรบ้าง อันไหนส่วนขาดส่วนเหลือส่วนเกินส่วนเลยอะไรต่างๆ หมู่เฮาก็เบิ่งก็ซอยกัน อันนี้ก็ฝากพวกเราไว้ เอาซั่นเนาะ ในส่วนของวันนี้ก็มีเรื่องชี้แจงพวกเราแต่เพียงเท่านี้ ก็อนุโมทนาทุกรูปทุกท่านทุกคนที่ได้มาร่วมกันในการสร้างกุศลคุณงามความดี ก็ตั้งอกตั้งใจรับพร